చంద్రబాబు విమర్శలను ఖండిస్తూ మంత్రి రజనీ ఒక ప్రకటన విడుదల చేశారు. విద్యుత్ ఛార్జీలు పెంచారని చంద్రబాబు మాట్లాడడం సిగ్గుచేటన్నారు. 2014లో అధికారంలోకి వచ్చిన వెంటనే చంద్రబాబు విద్యుత్ ఛార్జీలను భారీగా పెంచిన విషయాన్ని ప్రజలు ఇంకా మర్చిపోలేదన్నారు. చంద్రబాబు ఎప్పుడు అధికారంలోకి వచ్చినా విద్యుత్ ఛార్జీల మోత మోగించేస్తారని గుర్తు చేశారు. 2015 ఫిబ్రవరిలో పెట్రోల్, డీజిల్పై ఏకంగా 4 అదనపు వ్యాట్ విధించిన చరిత్ర చంద్రబాబుదన్నారు. రాష్ట్రంలో బెల్ట్ షాపుల వ్యవస్థలను సృష్టించిన చంద్రబాబు మద్యపాన నిషేధాన్ని సైతం ఎత్తివేశారని, అలాంటి వ్యక్తి నేడు మద్యం గురించి మాట్లాడడం సిగ్గుచేటన్నారు. టీడీపీ నాయకులు ఊరూరా మద్యం అమ్ముకుంటూ ప్రజల ప్రాణాలతో చెలగాటమాడారని ఆగ్రహం వ్యక్తం చేశారు. వైఎస్ఆర్సీపీ ప్రభుత్వం అధికారంలోకి వచ్చిన వెంటనే బెల్ట్ షాపులన్నిటికీ రద్దు చేసిందని గుర్తు చేశారు. 2019 ఎన్నికలు సమీపిస్తున్న నేపథ్యంలో ప్రజలను మభ్యపెట్టేందుకు టిడ్కో ఇళ్లను తెరపైకి తెచ్చారని విమర్శించారు. అందుకే ప్రజలు టీడీపీకి తగిన విధంగా బుద్ధి చెప్పారని గుర్తు చేశారు. టీడీపీ హయాంలో ఎన్ని హత్యలు జరిగాయో, మహిళలపై ఎన్ని అఘాయిత్యాలు జరిగాయో, టీడీపీ గుండాలు ఎలా రెచ్చిపోయారో ప్రజలు ఇంకా మర్చిపోలేదన్నారు. శాంతి భద్రతల విషయంలో వైఎస్ జగన్ ప్రభుత్వం కఠినంగా వ్యవహరిస్తోందని పేర్కొన్నారు. రాష్ట్ర పోలీసుల పనితీరుకు గాను ఇప్పటికే 200 అవార్డులు వచ్చాయని గుర్తు చేశారు. నాడు టీడీపీ నేతలు పెద్ద ఎత్తున భూ అక్రమాలకు పాల్పడితే చంద్రబాబు వారందరికీ అండగా నిలిచారని విమర్శించారు. రజనీ